সমগ্ৰ বিশ্বই বহু শতাব্দী ধৰি বিশ্বাস কৰি আহিছে যে ভাৰতৰ প্ৰাচীন জ্ঞান পৰম্পৰা আৰু সংস্কৃতিত বিশ্ব কল্যাণৰ সূত্ৰ নিহিত হৈ আছে। কথা লাগিলে যোগৰে হওক অথবা আয়ুৰ্বেদৰ সংস্কৃত গ্ৰন্থত লুকাই থকা জ্ঞানৰ ভঁৰাল আৰু বসুধৈৱ কুটুম্বকমৰ মূল মন্ত্ৰেৰে হওক কিংবা আমাৰ পৰম্পৰাগত আহাৰত বাজৰাৰ গুৰুত্বই হওক, মন কী বাতৰ জৰিয়তে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে এই সকলোবোৰ বিষয় দেশবাসীৰ সন্মুখত এক অনন্য ৰূপত উপস্থাপন কৰিছিল। এনে এক ৰূপত য'ত দেশবাসীৰ মনত ভাৰত সম্পৰ্কীয় জ্ঞান আৰু ইয়াৰ পৰম্পৰাৰ প্ৰতি সন্মানৰ এক নতুন চেতনা জাগ্ৰত হয়, এক নতুন আত্মবিশ্বাস জাগ্ৰত হয়, যাতে ভাৰতে গৌৰৱবোধেৰে নিজৰ সংস্কৃতিক কেৱল ধাৰণ কৰাই নহয় বৰঞ্চ সম্পূৰ্ণ আত্মবিশ্বাসেৰে ইয়াৰ মহত্বৰ বিষয়ে বিশ্বৰ আগত ক'বও পাৰিব। योग ने जाति, पंथ और भूगोल से परे जाकर विश्व भर के लोगों को एकजुट करने का काम किया है। वसुधैव कुटुंबकम के जिस भाव को हम सदियों से जीते आए हैं, हमारे ऋषि मुनि संत जिस पर हमेशा जोर देता है, योग ने उसे सही मायने में सिद्ध करके दिखाया है। মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ বাবে যোগ হৈছে আটাইতকৈ উপযুক্ত মাধ্যম। এই সত্যটো আজি সমগ্ৰ বিশ্বই নিৰ্বিবাদে গ্ৰহণ কৰিছে। আন্তঃৰাষ্ট্ৰীয় মঞ্চত যোগক প্ৰতিষ্ঠাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গ্ৰহণ কৰা অগ্ৰণী ভূমিকাৰ সৈতে আমি সকলোৱে পৰিচিত। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত কাৰ্যসূচীয়েও যোগৰ প্ৰতি জনসাধাৰণৰ মাজত এক নতুন উৎসাহ সৃষ্টি কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। योग चित्तवृत्ति निरोध, पतंजलि ने कहा, और ऐसे ही भगवान कृष्ण ने आह्वान किया, तस्मात् योगी भवार्जुन है। प्रधानमंत्री श्री नरेंद्र मोदी ने अपने आप को इसी योग के माध्यम से जगाया। फिर वो जागृति उन तक ही सीमित कैसे रह जाती, क्योंकि वो तो वसुधैव कुटुंबकम को मानते हैं। जब वसुधैव कुटुंबकम की बात है तो उन्होंने कहा कि मेरा देश जगे, मेरा विश्व जगे। और एक करवट ली है भारत ने उनकी मन की बात के कार्यक्रम के माध्यम से। वो बात करते हैं किसानों से, जवानों से, वैज्ञानिकों से, महिलाओं से, विद्यार्थियों से, श्रमिकों से, मजदूरों से, क्योंकि हर किसी का योगदान है इस राष्ट्र के विकास में और मानवता को बेहतर जीवन देने के लिए। योग के क्षेत्र में इतने साल देखे, लेकिन ये मैं बड़ी प्रसन्नता से कहना चाहता हूँ, 2014 से जब से प्रधानमंत्री श्री नरेंद्र मोदी जी ने अंतर्राष्ट्रीय योग दिवस का उद्घोषण किया, पूरे योग के माहौल में परिवर्तन हो गया है। पहले जब हम किसी कंपनी में या कॉरपोरेट में जाते थे, हमें समझाना पड़ता था कि योग के क्या लाभ हैं। अब हम लोगों को वो लोग बुला के ले जाते हैं कि आइए और हमारे जो एम्प्लॉयज़ हैं सबको लाभान्वित कीजिए। पहले इंतज़ार करते थे कि कॉलेज में हमारे विद्यार्थी आएंगे और संख्या बढ़ेगी। पिछले गत 8-9 वर्षों में ये स्थिति है कि 2-2, 3-3 महीने की वेट लिस्ट है हमारे हेल्थ सेंटर में लोगों को योग का लाभ लेने के लिए। আজিৰ তাৰিখত দেশৰ প্ৰতিখন বিদ্যালয় আৰু মহাবিদ্যালয়, সেয়া গ্ৰাম্যাঞ্চলৰে হওক কিংবা নগৰীয়া শিক্ষা প্ৰতিষ্ঠানেই হওক, যোগক এক গুৰুত্বপূৰ্ণ বিষয় হিচাপে শিকোৱা হয়। যোগে আজি যুৱ প্ৰজন্মৰ বাবে নিযুক্তিৰ নতুন দুৱাৰো মুকলি কৰিছে। योगा न सिर्फ हमें मानसिक स्तर पर स्वस्थ रहने में मदद करता है, बल्कि वो हमें शारीरिक स्तर पर भी स्वस्थ रखता है, जो आज के समय में बहुत महत्वपूर्ण है। मैं धन्यवाद देना चाहती हूँ श्री नरेंद्र मोदी जी को कि उन्होंने अपने मन की बात के द्वारा लोगों में योगा को लेकर जागरूकता फैलाई। मैं पहले योगा नॉर्मल किया करती थी, उसके बाद मैंने हमारे प्रधानमंत्री श्री नरेंद्र मोदी जी का मन की बात सुनी और उसके बाद मैंने आयुष मिनिस्ट्री मोरारजी देसाई में इनरोल करा और उसके बाद मैंने अपने
अपने ऊपर काफ़ी ज़्यादा परिवर्तन महसूस करे, जो कि ना कि शारीरिक रूप में थे और ना ही मानसिक, वह धार्मिक और अध्यात्म की ओर भी बढ़ाते हैं। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল মন কী বাতত প্ৰধানমন্ত্ৰীয়ে কেৱল যোগৰ মহত্ব আৰু বিশ্বত স্বীকৃতি প্ৰাপ্তিৰ কথাই কোৱাই নহয়, আধুনিক প্ৰেক্ষাপটত যোগ আৰু আয়ুৰ্বেদক প্ৰতিষ্ঠা কৰাটো গুৰুত্ব আৰোপ কৰে, যাতে এই দুয়োটাই বৈজ্ঞানিক মানকত নিজৰ কৃতিত্ব প্ৰতিষ্ঠা কৰিব পাৰে। সেয়া লাগিলে মুম্বাইৰ টাটা মেমৰিয়েল হস্পিটেলত স্তন কৰ্কটৰ ক্ষেত্ৰত যোগৰ ইতিবাচক প্ৰভাৱৰ নিশ্চিতিয়েই হওক, অথবা নতুন দিল্লীৰ এইমছত স্থাপিত চেণ্টাৰ ফৰ ইণ্টিগ্ৰেটিভ মেডিচিন এণ্ড ৰিচাৰ্চত আয়ুৰ্বেদ সন্দৰ্ভত চলি থকা গৱেষণাই হওক, যাৰ ফলাফল দেখি সমগ্ৰ চিকিৎসা জগতে আশ্চৰ্যচকিত হৈ উঠিছে। प्रधानमंत्री जी ने जो एक एविडेंस बेस्ड मेडिसिन के ऊपर जो एम्फेसिस दिया है वो एक बहुत बड़ी बात है। उनका जो विज़न है कि हमारी जो ट्रेडिशनल मेडिसिन प्रैक्टिसेस हैं जैसे योगा आयुर्वेद, उसके पीछे जो प्रमाण है, जो साइंटिफिक एविडेंस है, उसे हमें आगे लेकर आना है। और प्रधानमंत्री जी ये बोल रहे हैं तो ये एक हमारी पूरी साइंटिफिक कम्युनिटी, डॉक्टर्स, रिसर्चर्स, सबको ये इनकरेजमेंट देती है कि हम हमारे जो योग आयुर्वेद और जो भी हमारे ट्रेडिशनल मेडिसिन हैं इसके ऊपर और रिसर्च करें और खोज करें और इसका एक सही मायने में एक प्रमाण लेकर आएं जो वर्ल्ड कम्युनिटी जो है, मेडिकल फ्रेटर्निटी जो है, तभी इसको एक्सेप्ट करेगी। ভাৰতে গ্ৰহণ কৰা প্ৰচেষ্টাৰ ফলত 21 জুনক আন্তৰ্জাতিক যোগ দিৱস হিচাপে ঘোষণা কৰা হৈছে। সমগ্ৰ বিশ্বতে যোগৰ প্ৰতি এক নতুন উৎসাহৰ উদ্ভৱ হৈছে। কেৱল এয়াই নহয়, সেইসমূহ দেশত ব্যাপক হাৰত ৰাইজে যোগক আদৰি লৈছে, য'ত কেইবছৰমান আগলৈকে চাগে কোনো এই বিষয়ে কথাই পতা নাছিল। এই ক্ষেত্ৰত আটাইতকৈ ডাঙৰ উদাহৰণটো হৈছে ছৌদি আৰৱ। প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ মন কী বাতত বিশেষকৈ ছৌদি আৰৱত যোগৰ বৰ্ধিত জনপ্ৰিয়তাৰ কথা উল্লেখ কৰিছিল। Started speaking about yoga in Saudi Arabia, there was only Facebook as a social media platform, and it was not really easy to reach everybody, but luckily I was exposed through media and more people could hear me. It was not difficult at all to explain to Arabs and Saudis why yoga is important for health and why yoga is okay to practice, that it has nothing to do with any religious connections. That was not difficult because people were more interested in the scientific and the health benefits of yoga. বেছিভাগ মানুহে আয়ুৰ্বেদক প্ৰাচীন চিকিৎসা পদ্ধতি হিচাপে জানি আহিছিল। বিদেশতো ইয়াৰ বিষয়ে বিভিন্ন ধাৰণা আছিল, যিটো অতি বিভ্ৰান্তিকৰ আছিল। প্ৰধানমন্ত্ৰী মোদীয়ে দায়িত্ব গ্ৰহণ কৰাৰ লগে লগে এই ধাৰণা সলনি কৰাৰ উদ্যোগ গ্ৰহণ কৰিছিল আৰু মন কী বাত আকৌ এবাৰ এই অভিযানৰ মাধ্যম হৈ উঠিছিল। प्रधानमंत्री जी मन की बात में अभी तक 30 से अधिक बार आयुर्वेद, योग, आयुष विधाएँ, उसके अंदर रिसर्च की आवश्यकता, स्टार्टअप, बहुत सारे विषय पर उन्होंने इस चर्चा करी। कोविड के समय कई बार चर्चा करी और उसके परिणाम बहुत ज़बरदस्त आए। इम्पैक्ट इतना ज़्यादा आया। मैं उदाहरण देना चाहता हूँ कि जैसे हमारे पास 12,500 हेल्थ एंड वेलनेस सेंटर प्राइमरी केयर पर हमारे पास मैंडेट है। अभी तक 7,500 ऑपरेशन हो गए। उन प्रारंभ से लेकर के पिछले 3 वर्ष से ही प्रारंभ हुआ उसका। 3 वर्ष में हमने 21 करोड़ पेशेंट देखे। इतना ज़बरदस्त ह्यूज आउटकम हमने कभी इसको सोचा नहीं था। वहाँ हमारे छोटे छोटे सब सेंटर जो हेल्थ एंड वेलनेस सेंटर लाइन लगती है वहाँ। প্ৰধানমন্ত্ৰীয়ে মন কী বাতত আয়ুৰ্বেদৰ বিষয়ে নিৰন্তৰ গুৰুত্বপূৰ্ণ তথ্য উপস্থাপন কৰি আহিছে। যেতিয়া কোভিড মহামাৰীয়ে দেশ আৰু বিশ্বক আগুৰি ধৰিছিল, মন কী বাতত আয়ুৰ্বেদে আগবঢ়োৱা নিদানসমূহ জনসাধাৰণৰ ওচৰলৈ লৈ গৈছিল আৰু ৰাজ্যক এই মহামাৰীৰ বিৰুদ্ধে যুঁজিবলৈ সহায়ৰ হাত আগবঢ়াইছিল। मेरे को आयुर्वेद से काफ़ी फ़र्क है, तो व्हीलचेयर से खड़ा होने की हिम्मत मेरे को आयुर्वेद से मिली है। मैं काफ़ी टाइम से फर्टिलिटी को लेकर परेशान थी। मैंने एक बार IVF और 2 बार IUI ट्रीटमेंट भी कराया था,
मेरे स्कैन में HSG में मेरी दोनों फ्लॉपियन ट्यूब्स ब्लॉक आई थी, तो मैं सारी होप्स अपनी खो चुकी थी। उसके बाद मुझे कहीं से ऑनलाइन ऑल इंडिया इंस्टीट्यूट ऑफ आयुर्वेदा के बारे में पता चला, तो मैं यहाँ पर आई। उसके बाद अब मेरे फेब वाले स्कैन में मेरी ट्यूब्स दोनों ओपन आई हैं, जो कि एक आप बोले कि एक चमत्कार होगा। मैं काफ़ी दिनों से 10-12 साल से एक पाइल्स की बीमारी से पीड़ित था। यहाँ आकर के मुझे इतना रिलीफ मिला है और आयुर्वेद का ट्रीटमेंट 100% इसका इलाज है। মন কী বাতত প্ৰধানমন্ত্ৰীয়ে সমগ্ৰ দেশতে আয়ুৰ্বেদৰ ক্ষেত্ৰখনত সম্পন্ন হৈ থকা ভাল কামসমূহৰ কথা নিৰন্তৰ উল্লেখ কৰি আহিছে। আনকি আয়ুৰ্বেদৰ ক্ষেত্ৰত নতুন ষ্টাৰ্টআপৰ কথাও উল্লেখ কৰিছে। বনৌষধিৰ খেতিৰ লাভৰ কথা উল্লেখ কৰি আহিছে, যাতে জনসাধাৰণে আয়ুৰ্বেদক আদৰি ল'লে যে স্বাস্থ্য ৰক্ষাৰ লগতে অৰ্থনৈতিকভাৱেও লাভান্বিত হ'ব, সেই কথা বুজি উঠিব পাৰে। आयुष इंडस्ट्री का बाजार भी लगातार बड़ा हो रहा है। 6-7 पहले आयुर्वेद से जुड़ी दवाइयों का बाजार 22,000 करोड़ रुपए के आसपास का था। आज आयुष मैन्युफैक्चरिंग इंडस्ट्री 1,40,000 करोड़ रुपए के आसपास पहुंच रही है। यानी इस क्षेत्र में संभावनाएं लगातार बढ़ रही हैं। स्टार्टअप वर्ल्ड में भी आयुष आकर्षण का विषय बनता जा रहा है। आयुष क्षेत्र ESG और SDG लक्ष्यों में बड़े पैमाने पर योगदान देता है। आयुष मंत्रालय सेक्टर को विकसित करने के लिए काफी काम कर रहा है। भारत के प्रधानमंत्री का इस क्षेत्र के बारे में बोलना पूरे इकोसिस्टम के लिए एक सकारात्मक बदलाव है। यह निरोग स्ट्रीट में हमारे साथ हुई सबसे अच्छी चीजों में से एक है। प्रधानमंत्री के विशेष प्रयासों से यह श्रेणी बहुत कम शुरुआत से 1,20,000 करोड़ की इंडस्ट्री बन गई है। आदरणीय प्रधानमंत्री जी का मन की बात प्रोग्राम समाज के सभी वर्गों को बहुत प्रेरित करता है। उन्होंने अपने प्रोग्राम में आयुष स्टार्टअप्स की बात की, जहां इस सेक्टर में कोई स्टार्टअप की कल्पना भी नहीं कर सकता था। आज आयुष सेक्टर में सैकड़ों स्टार्टअप्स कार्यरत हैं और बहुत सफलता से कार्य कर रहे हैं। प्रधानमंत्री जी ने टेलीमेडिसिन और डिजिटल हेल्थ की बात की। आज आयुष सेक्टर डिजिटल हेल्थ में बहुत तेजी से आगे बढ़ रहा है। आजकल प्रधानमंत्री जी मेडिकल वैल्यू टूरिज्म, हील इन इंडिया, G20 के माध्यम से भी आयुर्वेद और आयुष सेक्टर को प्रमोट कर रहे हैं। In 2021, we received the National Startup Award and for the health category, specifically in Ayush. And our Honorable Prime Minister Modi ji also mentioned in his Mann Ki Baat. I think that was so great for us emotionally as well as financially. Based on this award, based on Mann Ki Baat, our centers became directly double. So it helped us from the economy point of view. In this December, finally we have become financially, that is operationally break even. আয়ুৰ্বেদ আৰু যোগৰ দৰে ভাৰতৰ পৰম্পৰাগত ৰন্ধন প্ৰণালীয়েও বৈজ্ঞানিক বোধেৰে সম্পৃক্ত। শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ এক গভীৰ জ্ঞানেৰে সমৃদ্ধ, যাৰ বাবে এই বছৰটোক আন্তঃৰাষ্ট্ৰীয় মিলেট বৰ্ষ অৰ্থাৎ মোটা দানাৰ শস্যৰ বছৰ হিচাপে ঘোষণা কৰা হৈছে। এয়া হৈছে ভাৰতৰ প্ৰয়াস আৰু বিশ্বত ভাৰতৰ বৰ্ধিত প্ৰভাৱৰ ফলস্বৰূপে আজি ভাৰতৰ পৰম্পৰাগত আহাৰৰ এক গুৰুত্বপূৰ্ণ অংশ হিচাপে মোটা দানাৰ শস্যৰ সুফলৰ কথা পৃথিৱীয়ে স্বীকাৰ কৰিছে। মন কী বাতত প্ৰধানমন্ত্ৰীয়ে এই বিষয়ত নিৰন্তৰ চৰ্চা কৰি জনসজাগতা সৃষ্টি কৰিছে। সেয়া লাগিলে অন্ধ্ৰৰ এজন কৃষকৰ কথাই হওক, যিয়ে মিলেটৰ খেতিৰ বাবে লাভজনক চাকৰি এৰি দিছিল, বা মহাৰাষ্ট্ৰৰ মহিলা উদ্যোগীৰ কথাই হওক, অথবা ক্ৰমান্বয়ে জনপ্ৰিয় হৈ অহা ছত্তীশগড়ৰ অনন্য মিলেট কেফেৰ কথাই হওক, প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণৰ মাজত বিস্ময়কৰ অনুপ্ৰেৰণা প্ৰদান কৰি আহিছে। मन की बात, after that, the people are started recognizing us and the respect has gone up. So many universities are calling for the address their students and industry bodies are calling.
So we are very honored to express our gratitude for this. We thankful to the Prime Minister Narendra Modi ji. After this Mann Ki Baat, our sales have gone up by almost 25% and it is keep on increasing. मन की बात में नरेंद्र मोदी जी हमारे भारत के प्रधानमंत्री, जिन्होंने हमारे काम की दखल ली, हमारे काम को उन्होंने सराहा और स्मार्ट एग्रीकल्चर, एम्पावरिंग फार्मर्स ऑफ इंडिया, मिलेट्स की खेती को बढ़ावा, जो पिछले हम 20 साल से काम कर रहे हैं, इसका उन्होंने एक इतने गहरे ढंग से उन्होंने ये बात नोटिस की और ये पूरे मन की बात में उसे उन्होंने एक्सप्रेस किया, हमारी इतनी तारीफ की, जिससे हमारा हौसला बहुत बुलंद हो गया, हमारा जज्बा बहुत बढ़ गया। উপনিষদৰ অমৰ বাক্য বসুধৈৱ কুটুম্বকম হৈছে প্ৰধানমন্ত্ৰীৰ মন কী বাতৰ এক মুখ্য বিষয়বস্তু। সমগ্ৰ বিশ্বক এটা পৰিয়াল হিচাপে গণ্য কৰাৰ দৃষ্টিভংগী কেৱল প্ৰাচীন ভাৰতীয় দৰ্শনতহে পোৱা যায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বসুধৈৱ কুটুম্বকমৰ এই সিদ্ধান্তক বিদেশ নীতিৰ আধাৰ হিচাপে ব্যৱহাৰ কৰিলে। যেতিয়া কিবা বিশ্ব সংকটৰ সৃষ্টি হয়, ভাৰতে তেতিয়া দ্বিধাহীনভাৱে সহায়ৰ হাত আগবঢ়ায়। কৰোনাৰ সময়ত ভেকচিনৰ কথাই হওক বা অলপতে তুৰ্কীত হোৱা ভয়ংকৰ ভূমিকম্পৰ কথাই হওক, ভাৰতৰ এই ভূমিকাক বহুকেইখন ৰাষ্ট্ৰৰ অধ্যক্ষই স্বীকাৰ আৰু প্ৰশংসাও কৰিছে। When the world could not find vaccine and you faced the challenge of the COVID-19 pandemic, you showed the world what real love and hope is when you shared vaccine with the rest of the world. India is a world leader in developing Pratibha talent and utilizing Prododiki technology, and we look forward to further collaborating in these two areas. With the development of talent and the sharing of technology, India stands way ahead of all others. G20 লোকসকলৰ মাজতো সুশোভিত কৰা হৈছে। ই হৈছে বিশ্ব শান্তি আৰু বিশ্ব ভাতৃত্ববোধৰ প্ৰতি ভাৰতে পোষণ কৰি অহা প্ৰতিশ্ৰুতিৰ সূচক। G20 is an extremely important platform, and leadership of India this year is very critical. And so far what we have noticed is India is being very ambitious, very vocal, very bold in their actions, in their demands with the G20 countries to ensure that they enhance their ambition in all aspects of climate action. India is able to bring countries across all the different divides, north, south, east, west, you name it. India has those bridges of trust more than any other country that I can think of. I think, again, this is part of the process, the G20. It's an opportunity for the world to be sort of exposed to what's happening in India across all the different states and communities and vice versa. This is the most inclusive G20 ever. মন কী বাতত সমগ্ৰ বিশ্বতে ভাৰতৰ সংস্কৃতিক ভালপোৱা লোকসকলৰ কথা নিৰন্তৰ উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে এই চেতনাক বিশ্ব ভাতৃত্ববোধৰ প্ৰতি জাগ্ৰত কৰি আহিছে। ব্ৰাজিলৰ ৰিঅ' ডি জেনেৰিঅ'ত সামূহিক ৰেডিঅ' আৰু পডকাষ্টৰ জৰিয়তে বেদান্ত আৰু ভাৰতীয় দৰ্শন সন্দৰ্ভত দৈনিক কাৰ্যসূচী উপস্থাপন কৰা জোনাছ মাছেট্টিয়ে হওক অথবা অষ্ট্ৰেলিয়াত কৃষ্ণ ভক্তি, ভাগৱত আৰু ভাগৱত গীতাৰ প্ৰচাৰত নিয়োজিত জগতদাত্ৰী দেৱীয়ে হওক কিংবা সংস্কৃতৰ প্ৰতি জীৱন উৎসৰ্গা কৰা ৰাছিয়ান পণ্ডিতগৰাকীয়ে হওক, প্ৰধানমন্ত্ৰীয়ে মন কী বাতত এনে অগণন ব্যক্তিত্বৰ কথা নিৰন্তৰ উল্লেখ কৰি আহিছে, যাতে দেশবাসীয়ে অনুপ্ৰেৰণা ল'ব পাৰে। And actually for us, all this recognition that the Prime Minister Modi ji gave us was very significant, because in our lives we are constantly discouraged to study Vedanta, to be in this Indian culture, because it's not our culture. So I just had a feeling that this recognition, acknowledgement that Modi ji has gave us, it will open a lot of doors. मन की बात में प्रधानमंत्री का अमेरिका निवासी कृष्ण भक्त जदुरानी दासी जी से संवाद दिल को छू लेने वाला था। जदुरानी दासी जी कृष्ण भक्ति रस से सराबोर अद्भुत चित्रकला बनाती हैं।
Jadurani ji, I have one different type of question for you. Since 1966, in a way, and from 1976 physically, you have been associated with India for long. Will you please tell me, what does India mean to you? Prime Minister Ji, India means everything to me. I was mentioning, I think, to the Honorable President a few days ago that India has come up so much in technical advancement and following the West very well with Twitter and Instagram and iPhones and big buildings and so much facility. But I know that that's not the real glory of India. What makes India glorious is the fact that Krishna himself, the Avatari, appeared here. And all the avatars appeared here. Lord Shiva appeared here. Lord Ram appeared here. All the holy rivers are here. All the holy places of Vaishnava culture are here. And so India, especially Vrindavan, is the most important place in the universe. মন কি বাত গণসম্পৰ্কৰ ইতিহাসত এক ঐতিহাসিক পদক্ষেপ হিচাপে প্ৰতিষ্ঠিত হৈছে আৰু ইয়াৰ জৰিয়তে প্ৰধানমন্ত্ৰীয়ে দেশৰ ঐতিহ্য জ্ঞান আৰু সংস্কৃতিৰ প্ৰতি এনে এক শিখা জাগ্ৰত কৰিছে যাৰ পোহৰত আজি সমগ্ৰ বিশ্বতে স্থায়ী শান্তি ভাতৃত্ববোধ আৰু প্ৰগতিৰ পথ প্ৰশস্ত হৈছে।